정전기 방지 패드에 손을 터치해주세요. 유종을 선, 결제 수단을 선, 주요 금액을 선, GSM 포인트 카드를 마그네틱 카드 리더기에 긁어주세요. GSM 포인트 조회 중 오류가 발생했습니다. 카드 또는 바코드를 확인하신 후 다시 시도해주세요. GSM 포인트 카드를 마그네틱 카드 리더기에 긁어주세요. 신용카드를 넣어주세요. 영수증을 받기 전에는 신용카드를 인식 후 분실 위험이 카드를 들고 자리를 떠나지 마세요. 신용카드를 넣어주세요. 영수증을 받기 전에는 결제용 카드를 빼지 마시고 분실 위험이 있으니 카드를 두고 자리를 떠나지 마세요. 신용카드를 넣어주세요. 영수증을 받기 전에는 결제용 카드를 빼지 마시고 분실 위험이 있으니 카드를 두고 자리를 떠나지 마세요. 카드를 인식하고 결제 금액을 확인해주세요. 카드를 조회하겠습니다. 잠시만 기다려주세요. 휘발유 주유가 시작됩니다. 연료컵을 열고 노란색 주유선으로 주유하세요. 주유 중입니다. 주유 중입니다. 주유 중입니다. 주유가 완료되었습니다. 주유건을 주유기에 걸어주시고 연료캡을 닫아주세요. 영수증을 영수증 발급을 원하십니다. 이용해주셔서 감사합니다. 안녕히 가세요. 지나가세요.